ขอนอบน้อมแด่องค์พระรัตนตรัยเจ้าแก้วตึงสามประก๋าน อันเป๋นตี้เปิ้งสูงสุดของหมู่เฮาจาวพุทธตังหลาย ขอกราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรม จงมาบังเกิดแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมแล้ว ทุกๆ วันเสาร์ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง พระอาจ๋ารย์ประพันธ์ จันทธีโร หรือฮ้องกั๋นง่ายๆ ก็คือตุ๊ปี้แดงวัดบ่อกอก ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ ตี้เฮาจะได้มาอู้มาเอ่ย มาตักมาตาย มาสนทนาธรรมกั๋นกับศรัทธาญาติโยม มาเป๋นกู้เป๋นกีมกั๋น อาตมาภาพก็ได้นำเอาปกิณกะต่างๆ มาอู้มาเอ่ย มาเล่าสู่หื้ออี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ตี้อยู่ตังบ้านได้ฮับฟังได้ผ่อกั๋น อย่างน้อยเฮาก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นได้ ก็ฝากติดต๋ามลามโต้ยกั๋นไปกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบ่อกอก มาพบปะกับศรัทธาญาติโยมกั๋น หลายๆ ช่องทาง ศรัทธาญาติโยมตังหลายจะฟังรายก๋าน จะผ่อรายก๋าน บ่ว่าจะเป๋นช่องทางใดก็ต๋าม ก็สามารถติดต๋ามลามโต้ย กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป บ่ว่าจะเป๋นทางวิทยุ คลื่นวัดฝายหิน คือ 104 วัดฝายหินของเฮาก็ต๋าม หรือจะเป๋นเครือข่ายต่างๆ หรือสะดวกผ่อตังช่องทางโทรศัพท์ เฟซบุ๊ก กลุ่มไลน์ ช่องยูทูบต่างๆ ก็ติดต๋ามลามโต้ยกั๋นได้ สะดวกตังใดก็ฟังกั๋นได้ ยุคนี้เป๋นยุคตี้วิวัฒนาก๋ารเทคโนโลยี สามารถติดต๋ามลามโต้ย สามารถฟังรายก๋าน ฟังธรรมะแบบสบายๆ สะดวกสบายบ่าเดี่ยว ก็ติดต๋ามกั๋นไป และก็ไปลืมเน่อ ใผตี้ติดต๋ามตางช่องยูทูบ เฟซบุ๊ก กลุ่มไลน์ต่างๆ ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋น จะได้บ่ตกบุญ เฮาจะได้มาเป๋นกู้เป๋นกีม เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ทุกๆ วันเสาร์เน่อ เฮามีนัดกั๋นตี้นี่ เฮามีนัดกั๋นตี้นี่ มาอู้มาเอ่ย มาเล่าสู่ มาไขโหอู้โนโหโมนกั๋น โมนงานสันเล่ากั๋นไป เจ๊าวันนี้เฮาก็มาตักตายกับศรัทธาญาติโยมกั๋น ตรงกับวันเสาร์ตี้ 14 มีนาคม วันตี้รอคอยก็จะมาเถิงแหมแล้วเน่อ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย เหลือแหม 2 วัน วันตี้รอคอย ใก้มาเถิงแหมแล้ว ก็ เอาหมอกหอมปากหอมคอก็ปอเนาะ จะไปงมงาย จะไปหลงใหลนัก หลงนักก็เสี้ยงนัก ต๋าหันก็ตัณหากิเลสเกิดขึ้นมา ก็เผาๆ ลงพ่อง เอาหมอกโมนนี่ก็ปอละ จะไปทุ่มตึงแรงก๋าย แรงเงิน แรงทอง แรงใจ๋ ก็เอาหมอกหอมปากหอมคอ ช่วงนี้ก็พายุเข้า ศรัทธาญาติโยมตังหลาย 2 วันก่อน โอ้ย ตังป่าซางนี่บ่มีปี่มีขุย นึกจะมาก็มา นึกจะไปก็ไป ทิ้งความเสียหายไว้จาดนักหลายตี้หลายตาง เรื่องฟ้าเรื่องฝนก็ดูแลกั๋นตวย ดูแลทรัพย์สิน เข้าของเงินทองต่างๆ ช่วงนี้ใผจะจัดก๋านจัดงานอะหยังนี่ต้องดูมื้อดูวันหื้อดีหน่อยเนาะ ไปจับจังหวะพายุเข้า เหมือนตี้บ้านโฮ่ง โอ้ย เกมก๋านเกมงานกั๋นเรียบร้อย ศรัทธาญาติโยมตังหลาย เกมเป๋นดีเป๋นดัก พุทโธ ธัมโม สังโฆ เกมไว้เถิง 2-3 วัน พายุมากำเดียวนึ่ง หมดลึง เป๋น นี่แหละเปิ้นว่า ภัยธรรมชาติมันเอาแน่นอนบ่ได้ แต่มีอย่างเดียวคือเฮาต้องระมัดระวัง ต้องติดต๋ามข่าว ติดต๋ามกรมอุตุกั๋น พายุร้อนนี่มัน โอ้ย มันมาทีนึ่ง เมื่อวันก่อนเหมือนกั๋น ศรัทธาญาติโยมตังหลาย อาตมาภาพก็ได้ไปจัดเกมสถานตี้หื้อต้อนรับคณะผู้สูงอายุจากเจียงฮาย เจียงของปู้น เปิ้นมาเยี่ยมชมงาน เปิ้นมาดูงาน ศึกษาดูงาน ตี้ตำบลบ่อกอก เฮาก็เกมของ เกมจัดตี้จัดตางอะหยังเรียบร้อย เปื้อตี้จะต้อนฮับเปิ้นหื้อมันมีหน้ามีต๋า หื้อเปิ้นติดอกติดใจ๋ ปรากฏว่าจัดเสร็จปุ๊บ ก๋างคืนมา โอ้ย แขกบ่ฮับเจิญมานะ แขกบ่ได้ฮับเจิญมานี่ มึง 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 เรียบร้อย ตกกั๋น เปิ้นจะมาวันพูกนี่ ก๋างคืนมานี่ มานี่ บัง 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 เรียบร้อย เจ๊ามาก็กะลักตักติกไปกั๋น จ้วยกั๋นคนละไม้ละมือ กำเดียวเสร็จเรียบร้อย นี่แหละพลังแห่งความสามัคคี ก็ยังดี ยังดีตี้ว่าร่วมแรงร่วมใจ๋กั๋นได้ ก็ผ่านป๊นไปด้วยดี ก็ขออนุโมทนาบุญกั๋นตวย นี่แหละ ศรัทธาญาติโยมตังหลาย ธรรมชาติต๋อนนี้มันก่ำลังผลัดเปลี่ยนฤดูกั๋น เฮาก็ต้องระมัดระวังเรื่องสุขภาพร่างก๋ายของเฮา ต๋อนนี้มันมา โอ้ย หลายอันหลายอย่าง สัพเพเหระ ระวังก็บ่ตัน เดี๋ยวก็โรคนั้นมา เดี๋ยวก็โรคนี้เข้ามา เดี๋ยวก็ควันพิษ สารพัดสารเพ ไปตางใด ออกไปตางนอกอย่างใดก็ไปลืมพกเอาแมสติดโตไป หรือว่าเอายาดมยาหม่องติดโตไป อย่างน้อยมันก็ยังปอจะแก้ไขได้ โดยเฉพาะสวมแมสใส่แมสนี่ ป้องกั๋นตึงเปิ้นตึงเฮานั่นแหละ มันบ่เดือดร้อนดี เฮาก็ไว้ใจ๋เฮาบ่ได้ เพราะว่าเฮาบ่ฮู้ว่าตังในเฮาเป๋นอะหยังอย่างใด ซ้ำเตอบางคนบ่าเดี่ยวก็ไอก็อองอองกะแอม ไอก็ก็แขกแขกกั๋นมา ไปไอใส่หน้ากั๋น บางโดยตั้งใจ๋บ่ตั้งใจ๋ก็ดี นั่นแหละ เพราะฉะนั้นเฮาต้องปรับปรุง เฮาต้องดูแลสุขภาพของเฮาสำคัญตี้สุด ดีเหลือเฮาไปเป๋นแล้วมาแก้ไขนี่มันลำบาก ก็เอาเป๋นแล้วมาแก้ปัญหาภายหลังนี่ ไปเข้าโฮงยุกโฮงยา เสียเงินเสียทองหลายอันหลายอย่าง เสียเวลา เสียก๋านเสียงาน แต่ก่อนเฮาป้องกั๋น ก่อนมันเกิดขึ้นมันก็ดี ก่อนฮู้สึกอาก๋านบ่ใค่ดีกะ ฮู้สึกจ๋ำๆ ไอๆ ก็หายุกหายากิ๋นนี่ ดูแลเวลานอนก็ห่มผ้าห่มผ่อนหื้อดี เพราะว่าร่างก๋ายของเฮามันก็เหมือนเครื่องยนต์นั่นแหละ ศรัทธาญาติโยมตังหลาย ก่อนเฮาฮู้จักฮักษา ฮู้จักทะนุถนอมหน่อย มันก็อยู่กับเฮาเหมือน ร่างก๋ายเฮาก็เหมือนกั๋น เจ็บ เจ็บออดๆ แอดๆ เป๋นหั้นเป๋นนี่ บ่ฮู้จักฮักษา ใจ๊กั๋น หันว่าเปิ้นมีร่างก๋ายหื้อใจ๊ก็ใจ๊กั๋น จ๋นบ่ เปิ้นฮ้องว่าบ่อินดูตั๋วเก่าเลย เนี่ยมันเป๋นอย่างอั้น ทรมานตั๋วเก่า เฮาต้องดูแลสุขภาพเฮา เถิงเวลาพักผ่อน เถิงเวลาทำงานหยังเฮาก็ทำไป แต่ฮู้จักพักผ่อน ฮู้จักหื้อเวลา หื้อโอกาสตั๋วเก่า นี่เรื่องสุขภาพของเฮา ยิ่งคนเฒ่าคนแก่ละเอ็กละอ่อนนี่ก็ ต้องระมัดระวัง ภูมิต้านทานมันยังอ่อนอยู่ ภูมิต้านทานยังอ่อน มันก็เลย โดนอะหยังหน่อย ปะอะหยังหน่อย เจื้อโรคอันนั้นอันนี้ มันก็เข้ามาง่าย ก็ดูแลลูกหลานเฮาโตย ช่วงนี้ก็เป๋นช่วงตี้ก่ำลังเริ่มปิดเทอมกั๋น ทยอยปิดเทอมกั๋น ละเอ็กละอ่อนก็ต้องดูแลกั๋นเนาะ ต้องดูแลละเอ็กละอ่อน โอ้ย ปิดเทอมทีนึ่ง อิดอกอิดใจ๋แตนป้อแม่ ปู่ย่าต๋ายาย เพราะมันต้องใจ๊ปากหนัก กั๋นเปิดเทอมก็ดักปากดักหูเย็นใจ๋หน่อย ก็เปิดเทอมมาแล้วเอาเต๊อะ มันตึงว่าได้ยึดได้ยั้งปากนี่ ปะ จะแป้จะปากจะด่าเหมือนกั๋น อาตมาภาพก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย อาตมาภาพบ่มีลูก แต่ว่ามีสามเณร ปุ๊ดโธ่ เหมือนกั๋น จ๋นเป้าจี๋ข้านจะปากจะว่า ก็เป๋นธรรมชาติไป เป๋นวัยของเปิ้น ก็ต้องทำใจ๋ ต้องทำใจ๋กั๋นหน่อย เพราะมันเป๋นวัยตี้เปิ้นก่ำลังศึกษาเฮียนฮู้ ก็ป่อยๆ พ่อง ปรามๆ พ่อง จะไปเข่งล้ำก็บ่ดี เข่งล้ำมันจังปุด ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นก็ป่อยๆ ไปต๋ามวัย เพราะวัยของเปิ้นเป๋นวัยตี้ก่ำลังเฮียนฮู้ ก่ำลังศึกษา ก่ำลังตี้ว่าหาประสบก๋ารณ์ ก็ฝากกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็ได้นำเอาคติธรรมกำสอนของท่านครูบาเจ้าศรีวิชัย ต้นบุญแห่งล้านนาของเฮา มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น พอดีไปเปิดอ่านปะกะตื่น ก็เลยไปได้กำสอนของครูบาเจ้าศรีวิชัยของเฮา เป๋นคติธรรม ก็เลยเอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋น เพราะอย่างน้อยก็เป๋นแนวทาง เป๋นข้อคิดตี้เฮาจะนำไปปรับใจ๊ในจีวิตประจ๋ำวันของเฮาได้ หลายๆ คนหลายๆ ท่านก็คงจะเกยได้ยินมาแล้ว ได้ยินจ๋นติดหู แต่ว่าวันนี้จะเอามาสาธยาย เอามาขยายความหื้อศรัทธาญาติโยมได้เข้าใจ๋ ได้ข้อคิด ได้เข้าใจ๋กั๋นง่ายๆ หลายๆ คนหลายๆ ท่านคงได้ฟังกั๋นแล้วว่า กำสอนของครูบาเจ้าศรีวิชัยของเฮา เปิ้นอู้ประจ๋ำ บอกประจ๋ำว่า มารบ่มี บารมีบ่เกิด มารบ่มี บารมีบ่เกิด ครูบาเจ้าศีลธรรมเปิ้นได้เกริ่นเอาไว้ว่า ในจีวิตคนเฮาเนี่ย มารน่ะมาในรูปแบบต่างๆ มีตึงหมดอยู่แปดโตตวยกั๋น เปื้อตี้จะมาทดสอบ ว่าเฮาเป๋นคนมีบุญมีบารมีระดับใด นี่ มารเปิ้นว่ามีแปดโต มีอะหยังพ่อง วันนี้เฮาจะเอามาก้อนใก้ หื้ออี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยได้ฟังกั๋น ครูบาเจ้าเปิ้นว่า มารโตตี้นึ่ง เป๋นมารมาจ้วยเสริมสร้างบุญบารมี หากถ้าเฮากึ๊ดเป๋น มีธรรมในใจ๋แต๊ ก็หมายความว่า มารโตนี้มาเปื้อทดสอบ เป๋นก๋านมาทดสอบจ้วยเสริมสร้างบุญบารมีของเฮา กู้สิ่งกู้อย่างเฮาลองทำ เฮามากึ๊ดโตยศรัทธาญาติโยมว่า ก่อนเฮากึ๊ดจะทำอะหยัง หรือว่าเฮากึ๊ดดีอู้ดีทำดีก็ต๋าม มันก็หนีบ่ป๊นมารมาคอยผจญ มาคอยรังควานเฮา มันทำหื้อเฮาหงุดหงิดเสียอารมณ์ หรือว่ามันทำหื้อเฮาเนี่ย เกิดความท้อ น้อยอกน้อยใจ๋ต่างๆ เจื้อว่าหลายๆ คนหลายๆ ท่านก็เกยปะเกยปบมา เกยผ่านมาแล้ว แต่ครูบาเจ้าศรีวิชัยเฮาเปิ้นบอกว่ามารโตนี้แหละ มันเป๋นมารตี้มาทดสอบบุญบารมีของเฮา ว่าเฮามีความอดทน เข้มแข็ง ว่าเฮามีความจริงใจ๋แต๊ๆ ก่อ ในก๋านตี้เฮาจะกึ๊ดจะทำ อย่างสมมุติว่าเฮาจะบวชลูกสักคน หรือบวชหลานก็ได้ จัดงานบวช จัดงานหั้นงานนี่ เกมหยังเรียบร้อย มันตึงมีอย่างนึ่ง มาคอยขัดขวาง มาคอยทำหื้อมันเกิดเป๋นเรื่องเป๋นราวขึ้นมา นั่นก็คือมันเป๋นก๋านทดสอบ ทดสอบหื้อเฮา อู้ซื่อๆ ก็คือเป๋นก๋านมาลองเชิงเฮาก่อว่า เฮาจะมีความอดทน ความแข็งแกร่งมากน้อยแค่ไหน เฮามีความตั้งใจ๋แต๊ก่อ เนี่ย เปิ้นฮ้องว่าเป๋นมารตี้มาทดสอบ ก็เฮาผ่านได้ปุ๊บ มันก็มาจ้วยเสริมสร้างบุญบารมีเฮาได้ ก็เฮาผ่านมารโตนี้ไปแล้ว เฮาเข้าสู่ลมกาสาวพัสตร์ในก๋านบวช บวชสำเร็จ เข้าโบสถ์เรียบร้อย บวชสำเร็จเรียบร้อยปุ๊บ เป๋นโตเป๋นต๋นขึ้นมา มีคนมากราบมาไหว้ มีคนมาอยากได้บุญกับเฮา นี่แหละ ในเมื่อเฮาผ่านจุดนี้ไปได้แล้วเนี่ย เฮาก็จะเกิดบุญบารมี เป๋นเนื้อนาบุญ เป๋นต้นบุญหื้อกับศรัทธาญาติโยมได้ มันเป๋นก๋านทดสอบ อะหยังก็ต๋าม ก็บ่มีอุปสรรคต่างๆ เฮาก็บ่ฮู้ว่าเฮาจะมีความแข็งแกร่ง ความตั้งใจ๋มากน้อยแค่ไหน หนอนตั๋วน้อยๆ จะไต่ขึ้นไปหาดอกกุหลาบ จะไปชมดอกกุหลาบตี้สวยงาม หนอนตั๋วนั้นมันต้องผ่านหนามของกุหลาบไป มันสามารถตี้จะผ่านรอยขีดข่วน หรือว่าสิ่งขวางกั้นตี้มันเป๋นแหลม ตี้เป๋นหนาม มันสามารถตี้จะไต่ขึ้นไปเถิงยอดดอก ไปชมดอกไม้ ดอกกุหลาบตี้สวยงามนั้นได้ก่อน เหมือนกั๋นศรัทธาญาติโยมตังหลาย เนี่ย เปิ้นถึงบอกว่า มารน่ะ ก็เฮามองในแง่ดี กึ๊ดดี มันก็มาเสริมบุญบารมีเฮาได้เหมือนกั๋น เป๋นก๋านทดสอบ ข้อตี้สอง ครูบาเจ้าศรีวิชัยเปิ้นได้บอกเอาไว้ว่า มารเข้ามาในจีวิต เปื้อหื้อเฮาฮู้จักกฎแห่งกรรมมีจริง ผลแห่งกรรมมีจริง มารตั๋วตี้สอง เข้ามาในจีวิตของเฮา เปื้อหื้อเฮาได้เฮียนฮู้ว่ากฎแห่งกรรมมีจริง บาปบุญคุณโทษมีจริง ก็อย่างตี้เฮาฮู้เฮาหัน อย่างเป๋นข่าวดังๆ ไปบ่าเดี่ยวนี้ตี้ผ่านไปเนี่ย หลายๆ คนหลายๆ ท่าน อี่ป้ออี่แม่ก็เกยน่าจะฮู้ข่าว เกี่ยวกับเรื่องของแบ่งชนชั้นวรรณะ แบ่งเจื้อจาติ ในเรื่องของก๋านไปตบไปตี๋กะเหรี่ยง ผลแห่งกรรมทันต๋าหันก่อน ผลกฎแห่งกรรมมันมีจริง มันฮู้มันหัน และต๋อนนี้ จากคนตี้เป๋นนักล่า ต้องมาประสบภัยเหียเอง อันนี้เฮาจะบ่ขยายความนัก เพราะมันเป๋นเรื่องตี้เฮาบ่สมควรตี้จะเอาไปอู้ แต่มันเอามาเปรียบเทียบหื้อศรัทธาญาติโยมได้ฟังว่า ได้ฮู้ได้หันกับต๋าว่า เนี่ย คนเฮา ใผทำอะหยังอย่างใด ผลตอบแทนมันก็จะเกิดขึ้นกับโต กรรมก็คือก๋านกระทำ เฮาทำอะหยัง เฮาก็จะต้องได้อันนั้น ปลูกบ่าลำไย เฮาก็ได้ผลของบ่าลำไย ปลูกทุเรน เฮาก็ได้ผลของทุเรน ปลูกบะโมง เฮาก็ได้บะโมงกิ๋น จะปลูกบะโมงจะเป๋นทุเรนเป๋นไปบ่ได้ เหมือนกั๋นศรัทธาญาติโยมตังหลาย อันเปิ้นถึงบอกว่ากฎแห่งกรรมมันมีจริง บ่ต้องไปรอจาติหน้าจาติไหน แล้วเฮาก็บ่ต้องไปแจ้งไปด่าไปว่าใผทำอะหยังกับเฮาไว้ หื้อเฮานิ่ง อโหสิกรรมหื้อเขาเอง ก่อนเฮาไปโต้แย้ง เฮาไปเถียง ไปด่า ไปว่า ไปแค้น แค้นนี้ต้องชำระ นี่มันบ่ใจ้ ศรัทธาญาติโยมตังหลาย หื้อกฎแห่งกรรมมันทำงานของมันเอง เฮามีหน้าตี้หยังเฮาทำไป เอาธรรมะเข้าข่มไว้ เดี๋ยวกรรมมันก็ต๋ามสนองเอง นี่แหละเป๋นมารตั๋วตี้สองตี้เข้ามาในจีวิตของเฮา เปื้อหื้อเฮาได้ฮู้ว่ากฎแห่งกรรมมีจริง ผลแห่งกรรมมีจริง มารตั๋วตี้สาม มาในรูปแบบกู้จีวิต เจ้ากรรมนายเวร มารหมู่นี้จะมีแต่เรื่องปวดหัว เรื่องฮ้อนในใจ๋ เข้ามาเปื้อหื้อเฮาได้ฮู้สึกโต ฮู้จักตี้จะฝึกจิตหื้อมีความอดทน ฮู้จักยับยั้งชั่งใจ๋ บ่กระทำบาป กรรมตอบสนอง ฮู้ดีฮู้โชว์ บ่สร้างเวรสร้างกรรมขึ้นมาใหม่ เปื้อตี้จะมาผูกพันหื้อมันหนักขึ้นกว่าเก่าหั้น หลายๆ ท่าน ใหม่ๆ ก็ น้ำขมก็หาว่าหวาน น้ำต้มผักตี้ขมก็บอกว่าหวาน พอเมินๆ ไปนานๆ ไป ทะเลาะเบาะแว้งตบตี๋ มันมาหลายๆ รูปแบบ อาตมาภาพก็เกยอู้ไปแล้วว่า ขึ้นจื้อว่ามาร มันมาหลายๆ รูปแบบ ทุกๆ รูปแบบ มาในแบบของกู่โผโต มีมาในรูปแบบของเปื้อนฝูง มาในรูปแบบของวงศาคณาญาติ หลายๆ อย่าง ต๋ายไปเป๋นเจ้ากรรมนายเวรผูกอาฆาตกั๋น ก็เพราะว่ามันมีเหตุแล้วก็มีผล จาติตี้แล้วเฮาเกยผูกพัน เฮาเกยไปทำกั๋นไว้ จาตินี้เฮาก็มาพบปะในรูปแบบต่างๆ กู่โผโตเมใหม่ๆ ก็ดีดี ฮักกั๋นจัดงานแต่งใหญ่โตมโหฬาร อยู่เมินไป ได้บ่เต้าใด พออยู่กั๋นไป เริ่มระแคะระคาย เริ่มมีปัญหากั๋น สุดท้ายก็ต้องแตกแยก บางกู่ก็ฆ่าฟันกั๋น บางกู่ก็ขึ้นโรงขึ้นศาล นี่แหละเปิ้นถึงบอกว่ามันเป๋นเจ้ากรรมนายเวรตี้โตยกั๋นมา บางคนก็ บางครอบครัวก็เป๋นเจ้ากรรมนายเวรมาในรูปแบบของป้อแม่ลูก เวลาลูกเกิดมา โอ้ย ก็ฮักเหมือนดวงต๋าแก้วใจ๋ เมินใหญ่ขึ้นมา ใหญ่ขึ้นมา ก็หาก้าเรื่องปวดหัวหื้อ มีก้าเรื่องก้าราวเข้ามา บางคนก็ลูกไปติดยงติดยาติดต่างๆ นานา สุดท้ายมา มาฆ่ามาฟัน ฆ่าป้อฆ่าแม่ก็มี มันมีเหตุและมีปัจจัยของมันว่า นี่แหละ เมื่อจาติตี้แล้ว เขาเกยได้สร้างได้ทำกั๋นเอาไว้ มาจาตินี้แล้ว มันถึงได้มาใจ๊หนี้ เปิ้นว่าเป๋นเจ้ากรรมนายเวรกั๋น เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นถึงว่ามารตั๋วตี้สามเนี่ย มาในรูปแบบเป๋นกู้จีวิต เป๋นเจ้ากรรมนายเวร มาในหลายๆ อย่าง มีลูกก็บ่ได้ดังใจ๋ ทำหื้อปวดหัว มีก้าเรื่องปวดหัว มีก้าเรื่องก้าราวขึ้นมาต่างๆ บางคนก็ดีดี อันนั้นเปิ้นสร้างกรรมดีมาตวยกั๋น ครอบครัวเปิ้น โอ้ย ลูกเปิ้นฮู้กรรม ลูกเปิ้นเป๋นบุญเป๋นกุณ เลี้ยงป้อเลี้ยงแม่ เนี่ย ตึงหมดตึงมวลเกิดมาจากก๋านกระทำ ก๋านกระทำก็คือกรรมของเฮา กรรมของเฮาก็คือก๋านกระทำของเฮานี่แหละ บ่ว่าภพไหนจาติไหนตี้สร้างเวรสร้างกรรมทำกั๋นเอาไว้ มันเลยมาพบปะกั๋นอยู่ในจาตินี้ มารโตตี้สี่ มาในรูปแบบเปิ้นรอบโต บ่ว่าจะอยู่ตี้ไหน ตี้ทำงาน เปิ้นบ้าน เปิ้นเก่า เปิ้นใหม่ เข้ามาทดสอบจริยธรรมคุณธรรมของเฮา ว่าเฮาอยู่ในระดับใด เข้ามาเปื้อหื้อเฮาฮู้ หื้อเฮาได้หันตางสว่าง พัฒนาตนเองหื้อดีขึ้น เข้าใจ๋โลกและธรรมะมากขึ้น มาตั๋วตี้สี่ มาในรูปแบบกัลยาณมิตร มาทดสอบเฮา ว่าเฮามีจิตใจ๋ไปตางใด มีศีลธรรมจริยธรรมก่อ บ่ว่าจะเป๋นเปิ้นบ้าน บ่ว่าจะเป๋นเปิ้นเก่าเปิ้นใหม่ก็ต๋าม เฮาก็สังเกตง่ายๆ เวลาเปิ้นจะไปทำบุญตี้ไหน เปิ้นจะไปโตยหาเฮา จะมาโจนเฮานะ เออ วันนี้จะไปตานเก้าวัดตี้หั้นตี้นี่ ไปตวยกั๋นบ่ เออ ไปทำบุญตี้หั้นตี้นี่ เออ เปิ้นมีงานฉลองตี้หั้นสมโภชตี้นี่ เฮาไปตวยกั๋นบ่ นี่คือมาในรูปแบบของกัลยาณมิตร มาทดสอบ มาผ่อว่าจิตใจ๋เฮาเป๋นคนอย่างใด มาหื้อตางสว่างกับเฮา มารบางโตก็ เออ เดี๋ยวแลงนี้ปะกั๋นเน่อ กิ๋นเหล้ากั๋น เออ โจนไปในตางตี้บ่ดี อันนี้ก็มารแหมโต เป๋นมารตี้โจนเฮาไปในตางตี้ล้มเหลว ตางตี้ฉิบหาย เนี่ย ศรัทธาญาติโยมตังหลาย มารกัลยาณมิตรนี่ เป๋นมารตี้จ้วยเหลือเฮา คอยหื้อแสงสว่างเฮา เปิ้นฮ้องเป๋นกัลยาณมิตรตี้ดีต่อกั๋น ก็เหมือนศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ฟังธรรมะกั๋น นี่เป๋นก๋านทดสอบว่า เออ เฮามีความตั้งใจ๋ ตั้งใจ๋จริงในก๋านตี้จะฟังธรรมะ นำเอากำสอนขององค์บวรพระสัมมาสัมพุทธเจ้าของเฮาไปปฏิบัติ อาตมาภาพมีหน้าตี้หื้อธรรมะกับศรัทธาญาติโยมกั๋น ศรัทธาญาติโยมก็สามารถนำไปใจ๊ ไปปฏิบัติ ไปปรับใจ๊ในชีวิตประจ๋ำวัน มันก็เกิดประโยชน์ ในก๋านตี้ศรัทธาญาติโยมได้นำไปใจ๊ นี่คือเปิ้นฮ้องว่าเป๋นกัลยาณมิตรตี้ดีต่อกั๋น บ่ใจ้ฟังแล้วก็ฟังเลย ฟังแล้วก็ลืมไปละ บ่นำไปปฏิบัติ มันก็บ่เกิดผลประโยชน์หยังขึ้นมา มันก็เสียเปล่า แต่ก็เฮาฟังแล้วเฮานำไปปรับใจ๊ มันเกิดประโยชน์กับตั๋วเฮา กับครอบครัวของเฮา ป๋ายบ่ปอนี่ เฮาสามารถนำเอากำสอนตี้เฮาจ๋ำได้ ตี้มันดี ตี้มันถูกใจ๋หน่อย ก้อนใก้เอา แล้วไปบอกลูกสอนหลาน ในช่วงปิดเทอมอย่างอี้นี่ ละอ่อนอยู่กับปู่กับป้อกับแม่กับปู่กับย่า ต๋ายาย เฮาก็เอาไปสอน เอาแทรกแซงเข้าไป ละอ่อนมันก็ อย่างน้อยมันก็ได้ธรรมะ ได้ข้อคิด เป๋นเกราะกำบังมันได้ มามารโตต่อไป มารโตตี้ห้า มาในรูปแบบของเงิน เถิงก๋านเงินอัตคัดขัดสน เปื้อหื้อเฮาฮู้จักความจริงแต๊ของธรรมชาติ ได้ฮู้จักโตต๋น ฮู้จักพอประมาณ ฮู้จักใจ๊จีวิตตี้พอเพียง บ่ประมาท เกิดปัญญาในก๋านมีจีวิต โดยบ่เอาเงินเป๋นตี้ตั้ง ก็มีความสุขได้ อันนี้เป๋นมารตี้มาทดสอบเฮา ศรัทธาญาติโยมตังหลาย มาในรูปแบบเกิดมาบนก๋องเงินก๋องทอง หรือว่าถูกหวยรวยเงินรวยเบอร์มา พอมีเงินมีทอง มันจุหื้อเฮาได้มี หลอกล่อหื้อเฮาเกิดกิเลส พอมีเงินมีทองหน่อย โอ้ย ร่ำรวยหน่อย บ่ฮู้จักค่าของเงิน เพราะว่าเกิดมาบนก๋องเงินก๋องทอง หรือว่าได้เงินมาโดยบ่ได้ฮิได้หา โดยลาภ ถูกหวยรวยเบอร์มาปุ๊บ โอ้ ได้เงินมาตูมนึ่งก้อนใหญ่ขึ้นมา ดีอกดีใจ๋ เอาไปใจ๊สุรุ่ยสุร่าย บ่หันคุณค่าของเงิน พอเงินหมดเถิงจะฮู้สึก บ่ฮู้จักพอเพียงในก๋านใจ๊ ต๋าหันตัณหา หันหยังก็ใค่ซื้อ หันหยังก็ใค่ได้ หันเปิ้นได้ก็ใค่ได้ หันเปิ้นมีก็ใค่มี มารตั๋วนี้จะมาสอนหื้อเฮาได้เฮียนฮู้ว่า เฮาหลอกล่อหื้อเฮามีกิเลส บ่หื้อเฮาฮู้จักโตตน บ่ฮู้จักปอประมาณ บ่ฮู้จักประมาณในก๋านใจ๊ พอเงินหมด หน้าเศร้าหน้าหมองมา เนี่ยเปิ้นว่าเป๋นมารตี้สร้างกิเลส บ่ฮู้จักคุณค่าของโตเก่า บ่ฮู้จักฮักษา มาต่อไปมารโตตี้หก แต่เจ้านี่มีเงินมีทองอัตคัด มารโตตี้หก มาในรูปแบบเงินมากมาย ยั่วยวนหื้อหลงใหล เหมือนกั๋นศรัทธาญาติโยมตังหลาย แต่เจ้าเป๋นมารอัตคัด บ่าเดี่ยวเป๋นมารตี้ทำหื้อเฮาเกิดกิเลส เกิดกิเลสอย่างนั้น ใค่ได้ใค่มี บ่มีเงิน บ่มีทอง แต่หันเปิ้นมีใค่ได้ บ่มีก็ไปฮิไปหา ไปยืม ไปกู้ ไปยืมมา พอเงินบ่มีใจ๊มีจ่ายเปิ้น ก็เกิดปัญหาขึ้นมา ก็เพราะอะหยัง มารสองโตนี่ โตตี้ห้าตี้หกนี่ มันเป๋นมารทำหื้อเฮาเกิดกิเลส กิเลสในก๋านอยากได้อยากมี ก็เลยใจ๊จ่ายต๋ามใจ๋โตเก่า ไอ้โทรศัพท์ถูกๆ ใจ๊บ่จ่าง ใจ๊บ่เป๋น เอาของแปงๆ เอาของแบรนด์เนม เอาของตี้มันมีราคาสูงๆ ทั้งๆ ตี้ใจ๊มันก็คล้ายๆ กั๋น แต่เอามากำ เอามาโชว์ โอ้ย มีหน้ามีต๋า อุ๊ย เปิ้นรวย อุ๊ย เปิ้นใจ๊ของดี แต่ตังในมันโก๋ง อันนี้ก็บ่ได้เน็บแนมใผเน่อ เดี๋ยวหาว่าตุ๊เจ้านี่เอาไปเน็บแนมคนนั้นคนนี้ อันนี้อู้ต๋ามเนื้อผ้า ศรัทธาญาติโยม โดยรวมแล้วก็คือ ใจ๊จ่ายหื้อพอเพียง จะไปสุรุ่ยสุร่าย มันหาได้มาง่ายก็จริง มันได้มามันก็มีวันหมด ก็เฮาบ่ฮู้จักเก็บจักใจ๊ ก็เฮาฮู้จักเก็บหอมรอมริบ ฮู้จักใจ๊ปอประมาณสมฐานะโตเก่า บ่ต้องไปหน้ายืดหน้ายาว อยากได้หน้าหิวแสง อยากได้นั่นนี่ ต่างๆ นานา ก็เหตุมันเกิดหื้อหันอยู่ตึงวันตึงวัน ไอ้ประเภทจอมป๋อมเนี่ย บ่จริงใจ๋นี่นะ บ่เมินบ่นานมันก็โผล่ขึ้นมานั่น ใผเยียะใผทำอะหยังก็ต๋าม เฮาเอาซื่อๆ เอาแบบตั๋วตนของเฮาเองดีกว่า บ่ต้องไปป๋อม บ่ต้องไปเสแสร้ง แกล้งทำดีต่างๆ นานา เอาพอประมาณตั๋วตนของเฮา อยู่แบบพอเพียง มีเต้าใดก็กิ๋นเต้าอั้น มันก็มีความสุขได้ บ่จ๋ำเป๋นจะต้องไปทำตั๋วหื้อมันหรูหรา หื้อเปิ้นนับหน้าถือต๋า หื้อเปิ้นมี ฮู้จักตั๋วเก่า หื้อตั๋วเก่ามีจื้อเสียง ทั้งๆ ตี้เบื้องหลังตั๋วเก่า มันก็บ่มีอะหยังจะดีอยู่แล้ว อ่ะ มามารต่อไป มารตั๋วตี้เจ็ด มาในรูปแบบปัญหาในเนื้องานตี้เฮาทำ ทำหื้อเฮาตื่น ตี้ต้องแสวงหาปัญญาในตางแก้ไข ทำหื้อเฮาฮู้ว่าปัญญาของเฮาอยู่ในระดับไหน ต้องส่งเสริมเพิ่มเติมอย่างใด มารตั๋วนี้มาในรูปแบบของปัญหาในเนื้องาน ก๋านทำงานต่างๆ ทำงานส่วนรวมต่างๆ ปัญหามันเกิดตังนั้นน่ะ หรือว่าจะเป๋นงานส่วนตั๋วก็ต๋าม ปัญหามันเกิดขึ้นมาตลอด มันมีกู้อย่าง ทุกๆ ปัญหา แต่มารตั๋วนี้มันจะมาทดสอบหื้อเฮาใจ๊ปัญญา ว่าเฮามีปัญญามากน้อยแค่ไหน มีปัญญาแก้ไขอย่างใด ปัญหาต่างๆ นานา ปัญหากับเพื่อนร่วมงาน ปัญหากับเรื่องสินค้า เรื่องของต่างๆ มันเกิดขึ้นตังนั้น แต่เฮาจะมีความกึ๊ด จะมีความอดทนในก๋านแก้ปัญหาอันนั้นอย่างใด บ่ใจ้ว่าพอเกิดปัญหาไปกับเพื่อนร่วมงานหน่อย ไปแจ้งคนนั้นแจ้งคนนี้ มันก็เลยก๋ายเป๋นปัญหาใหญ่ขึ้นมา ไปฟ้องคนนั้นฟ้องคนนี้ เรื่องมีแป๋งยักษ์ใส่ เรื่องใหญ่แป๋งเอา ปัญหามันก็ยิ่งบานป๋ายไป อันนี้เปิ้นบ่ได้ฮ้องว่าเป๋นก๋านแก้ปัญหา เฮาต้องแก้ปัญหาเฉพาะหน้าของเฮาก่อ ปัญหาเฉพาะหน้าของเฮาคืออะหยังนะ นึ่ง เฮามีความอดทนมากน้อยแค่ไหน แล้วปัญหามันเกิดจากตางใด เหมือนเจิกอะ เฮาจักเจิกอยู่ จักด้ายก็ได้ มันจักบ่มา แสดงมันมีป๋ม มันขอดอยู่หั่น เจิกมันขอดกั๋น เฮาก็ลองผ่อกั๋นว่ามันขอดตางใด มันป๋มมันอยู่ตางใด นั่นคือต้นเหตุ ในเมื่อเฮาปะต้นเหตุแล้ว ปะป๋มมันแล้ว มันเป๋นว่าเจิกนี่มันขอดอยู่นี่ มันถึงจักบ่ไป เฮาก็แก้ตรงหั้น แก้ขอดแก้ป๋มนั้นออก มันก็จบ บ่ใจ้ว่ามันเป๋นขอดปกลกอยู่หั้น เป๋นป๋งอยู่หั้น หล่นไปฮ้องคนนั้นคนนี้มาจ้วยกั๋นจับ จากเรื่องน้อยๆ ก๋ายเป๋นเรื่องใหญ่ไป เปิ้นถึงบอกว่า มาในรูปแบบของเนื้องานตี้เฮาจะแก้ปัญหาอย่างใด ฮู้เต้าตันขนาดไหน และทำหื้อเฮาเนี่ย เกิดปัญญาในก๋านตี้จะเซาะแสวงหา ลองเฮาตื่นขึ้นมาปุ๊บ ไอ้มารโตเนี่ย มารโตขี้เกียจนี่มาปุ๊บ เอาละ เออ วันนี้ใค่หลับ เออ วันนี้ฟ้าฝนบ่ดี ฝนมืดมาหั้น เออ วันนี้ใค่หลับ ขอหลับไปก่อนนะ นั่นคือมารขี้เกียจ มารโตขี้เกียจมาขัดขวางในก๋านตี้เซาะว่าหากิ๋น ในก๋านทำงานของเฮา เหมือนกั๋นศรัทธาญาติโยมตังหลาย เฮาจะสลัดเอามารโตนี้ออกได้ก็ มารโตขี้เกียจ บ่ได้อย่างนึ่ง เฮาก็ต้องทำอย่างนึ่ง ก่อนอื่นโตขี้เกียจมันมาเกาะ มากระโดดเกาะหลังเฮาอยู่เอี้ย เฮาบ่สลัดออกไป มันก็หนักอยู่หั้น มันก็ทำหื้อเฮาเนี่ย บ่อยากได้ อยากมี อยากทำหยัง อยากนอนอย่างเดียว นั่นคือมารโตขี้เกียจ เหมือนกั๋นกู้สิ่งกู้อย่าง ถ้าเฮามีความตั้งใจ๋ มีความอดทน กู้สิ่งกู้อย่างเฮาต้องผ่านป๊นไปได้ มารโตตี้แปดโตสุดท้าย มาในรูปแบบก๋านขัดขวางก๋านสร้างบุญ ก๋านทำหื้อเฮาฮู้คุณค่าของบุญตี้แต๊จริง มาเสริมหื้อเฮามีจิตใจ๋ มีศรัทธา บ่ย่อท้อในก๋านสร้างบุญสร้างกุศล อันนี้ส่วนมากจะปะกั๋น จะหันกั๋นบ่อย ศรัทธาญาติโยม มารตี้มาขัดขวางในก๋านสร้างบุญสร้างกุศล มารตั๋วนี้ฮ้าย เพราะอะหยัง ศรัทธาญาติโยมตังหลาย เปิ้นจะไปใส่บาตร เปิ้นจะไปทำบุญ เฮาก็ไปขวาง โอ้ ไปอย่างล้ำเหรอ โอ้ ทำอย่างล้ำเหรอ ไปขัดขวางเปิ้นกู้สิ่งกู้อย่าง ตุ๊เจ้า เจ้าอาวาส เปิ้นมีข้อคิด มีความคิดจะสร้างสรรค์อันนั้นอันนี้ เออ อันนี้มันทรุดโทรม เฮาจะแป๋งเนาะ เฮาจะนี่ปรึกษากั๋น ไอ้กรรมก๋านมันจะมีอยู่คนนึ่งน่ะ กุฏิ เอาละ โอ้ มันก็ใจ๊ได้อยู่เนาะ ฟังเยอะเต๊อะ เออ อันนั้นอันนี้ อ้างเหตุอ้างผลมา มันตึงมีกุฏิ ไอ้ประเภทฝ่ายค้าน โดยบ่มีเหตุผลว่า เออ มันสมควร มันเหมาะก่อ มันสมควรก่อ อย่างเปิ้นจะไปทำบุญ ห้างข้าวห้างป๋าเรียบร้อย จะไป โอ้ วันนี้เปิ้นมีงานบุญตี้วัดหั้น วัดนี่ จะไปทำบุญนิดหน่อย เดี๋ยวไปส่งกำเนิด เออ ไปเยอะ ขี้คร้าน ต้องไป อยู่ไหนก็ได้บุญเหมือนกั๋นนะ สะปะสะเปะ โดยรวมแล้วก็คือว่าขัดขวางในก๋านเปิ้นจะสร้างบุญสร้างกุศล ทำหื้อคนตี้ตั้งใจ๋ เปิ้นเกิดความเบื่อหน่ายความท้อในก๋านสร้างบุญ ตึงหมดตึงมวลศรัทธาญาติโยมตังหลาย มารแปดตั๋วตี้ครูบาเจ้าศรีวิชัยของเฮาเปิ้นได้ก้อนไก้เอาไว้ เฮาเอามา กึ๊ดมากึ๊ดผ่อ มันก็เป๋นดังตี้เปิ้นว่า มารแปดตั๋ว ตี้มันคอยมาขัดขวางในก๋านสร้างคุณงามความดีของหมู่เฮา แต่มันก็ดี เพราะอะหยัง ครูบาเจ้าเปิ้นถึงได้บอกว่า มารบ่มี ปารมีบ่เกิด มันมาทดสอบเฮา มาทดสอบ มาขัดขวาง มันถึงทำหื้อเฮาเนี่ยมีความแข็งแกร่ง มีความอดทน พร้อมตี้จะฝ่าฟันอุปสรรคนั้นๆ ผ่านไปหื้อได้ บ่ว่าจะเกิดหยังก็ต๋าม อย่างพระสัมมาสัมพุทธเจ้าของเฮา กว่าจะสั่งสมบุญปารมี จ๋นสำเร็จเป๋นพระสัมมาสัมพุทธเจ้าได้ เปิ้นก็ผ่านอุปสรรค ผ่านมารต่างๆ ผ่านก๋านทดสอบต่างๆ มาหมด อย่างเช่น พระเตวทัต อย่างตี้เฮาได้เฮียนฮู้กั๋นนั้น โดยรวมแล้วก็คือเป๋นก๋านมาทดสอบเฮา ว่าเฮาเนี่ยมีความตั้งใจ๋ในก๋านจะสั่งสมบุญปารมีก่อ อุปสรรคหมู่นั้นเฮากึ๊ดเหียว่าเป๋นมาร มารในตี้นี้ก็คือมาทดสอบ คอยมาขัดขวางในก๋านสร้างบุญสร้างกุศล อย่างตึงวันเหมือนกั๋น ศรัทธาญาติโยมตังหลาย แม้แต่ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณร กว่าจะบวชมาได้ ก็ต้องผ่านอุปสรรคต่างๆ นั่นคือมารแวดล้อมต่างๆ นั่นแหละ กว่าจะนุ่งห่มผ้ากาสาวพัสตร์ บวชตั้งแต่เณรน้อยจ๋นเถิงตุ๊เจ้า จ๋นเถิงพระเถระ พระมหาเถระ ต้องผ่านอุปสรรค ผ่านมารต่างๆ มา นั่นคือเป๋นก๋านเฮาชนะมาร บารมีเฮาก็เกิด บุญเฮาก็เกิด กู้สิ่งกู้อย่างมันบ่มีอะหยังราบรื่นหรือว่าง่ายไปกับก๋านใจ๊จีวิตบนโลกใบนี้ได้ ก๋านใจ๊จีวิตของศรัทธาญาติโยมอี่ป้ออี่แม่เหมือนกั๋น ก็ต้องผ่านมาหลายอย่างกว่าจะผ่านมาเถิงอายุปูนนี้ได้ ผ่านฮ้อนผ่านหนาว ผ่านอุปสรรคต่างๆ แต่เฮาก็ทนมาได้ เฮาก็ผ่านฝ่าฟันมาได้จ๋นป่านนี้ จ๋นเถิงอายุปูนนี้ เนี่ย ก่อนใผฮ้องว่าแก่ คนแก่ คนเฒ่า บ่ต้องไปน้อยอกน้อยใจ๋ สูเขายังสู้หมู่เฮาบ่ได้ เพราะอะหยัง ประสบก๋ารณ์เขายังน้อย เขาต้องเฮียนฮู้แหมนักแหมหน้อย เขาจะบ่กล้าอู้ แต่เฮาแก่แบบมีคุณค่า แก่แบบชนะ ชนะหยัง ชนะในก๋านดำเนินจีวิตมา เขาก่ำลังอายุเต้าใดเอง แต่เฮาอายุเต้าใดแล้ว ประสบก๋ารณ์เฮานักเหลือเขา บ่ต้องไปน้อยใจ๋ เวลาเปิ้นฮ้องป้าฮ้องลุง บางคนน้อยอกน้อยใจ๋ โอ้ย บ่ใค่อู้โตยละมาฮ้องลุงฮ้องป้านี่นะ โก๋แก่ แต่เฮาแก่ๆ มาแบบมีคุณค่า ศรัทธาญาติโยมตังหลาย หื้อเฮาภูมิใจ๋ อ่ะ ตึงหมดตึงมวลนี่ก็เป๋นคติธรรมกำสอนของครูบาเจ้าศรีวิชัย อาตมาภาพไปอ่านปะในปักกะตืนก็เลยว่าก้อนใก้เอามาเล่าสู่ อย่างน้อยก็เป๋นข้อคิด เป๋นคติธรรม หื้อศรัทธาญาติโยมได้เอาไปปรับใจ๊กั๋น เอาไปลองปรับใจ๊ในจีวิตว่า ทบทวนผ่อ มารแปดโต๋ เฮาเกยปะเกยเจอก่อ แล้วใจ๊มาแบบไหนอย่างใด เฮาฝ่าฟันอุปสรรคมาได้อย่างใด นี่ก็เป๋นคติธรรมข้อคิดฝากหื้อศรัทธาญาติโยม ได้นำไปกึ๊ด แล้วก็ปรับใจ๊กั๋น ก็ฝากกั๋นเอาไว้ตวย ก็ฝากติดต๋ามรับตวยกั๋นกับศรัทธาญาติโยมตังหลายกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง อาตมาภาพพระอาจ๋ารย์ประพันธ์ จันทธีโร หรือฮ้องกั๋นง่ายๆ ตุ๊ปี้แดงวัดบ่ากอก ก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นเป๋นประจ๋ำทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ บ่ว่าศรัทธาญาติโยมจะติดต๋ามฟังธรรมะในช่องทางใดก็ต๋าม บ่ว่าจะเป๋นสถานีวิทยุวัดฝายหิน และก็เครือข่ายต่างๆ หรือว่าจะเป๋นตังช่องยูทูบของตางสถานี ช่องเฟซบุ๊ก กลุ่มไลน์ ตี้กดไลก์กดแชร์ ก็สามารถติดต๋ามกั๋นได้ ใผผ่อตางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ ก็ฝากติดต๋ามกดไลก์กดแชร์กั๋นไป เพราะอย่างน้อยเป๋นก๋านเผยแผ่ธรรมะ หื้อเป๋นก๋านตี้เฮาหื้อธรรมะกับคนตี้เปิ้นยังบ่เกยฮู้เกยหัน เปิ้นได้ฟัง เปิ้นนำไปปฏิบัติ บุญก็เกิดกับตั๋วเฮาตวย เป๋นก๋านแชร์ธรรมะ ได้บุญได้กุศล บ่ใจ้ฟังบ่ดาย กดไลก์กดแชร์กดติดต๋ามกั๋น แล้วใผฟังตางวิทยุ เฮาก็สามารถสร้างบุญสร้างกุศลได้ โดยก๋านตี้ฟังธรรมะแล้วนำเอาธรรมะไปบอกลูกสอนหลาน เอาไปบอกเล่าจาวหมู่กั๋น วันนี้ฟังธรรมะ วันนี้ตุ๊ปี้แดงเปิ้นได้อู้เรื่องนั้นเรื่องนี้ เฮาก็ได้ข้อคิดอันนั้นอันนี้ เนี่ยเป๋นก๋านเผยแผ่ธรรมะไป บุญเฮาก็ได้ เนี่ยก็ฝากกั๋นติดต๋ามหลามตวยกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ก็ฝากติดต๋ามกั๋นตวยกับรายก๋านธรรมะกำยอง วันนี้เสียงใค่แหบๆ หน่อย ก็อย่างตี้บอกนั่นแหละว่า อากาศมันเปลี่ยนแปลง เฮาก็ต้องดูแลสุขภาพกั๋น ดูแลสุขภาพร่างก๋ายกั๋น ฝนเดี๋ยวมา เดี๋ยวตก เดี๋ยวฮ้อน เดี๋ยวหนาว มันเอาแน่นอนบ่ได้ เฮาก็พยายามฟังกรมอุตุเปิ้นรายงานกั๋น อ๋อ อันยังบ่เปิดสาย เดี๋ยวเปิ้นโทรกั๋นเข้ามา เจริญปอน ฮัลโหล ไหว้สาเจ้า จากตางใดหา ดอยสะเก็ดเจ้า ดอยสะเก็ดรายงานตั๋วแล้ว โอ้ วันนี้เปิ้นนัมเบอร์วันเลยเฮ้ย วันนี้อากาศเป๋นตางใดพ่องตะปุ้น ก็มีแดดออกมา อ๋อ แดดออกมาแล้วเนาะ 2-3 วันก่อนนี้พายุเนาะ วันนี้ฝนตก เหมือนกั๋น ตกทั่วหน้ากั๋นเลย ดีเปิ้นบ่แถมหิมะลงมา มาที่ตรงๆ อ๋อ ดู มันก็ดูดีนะค่ะ ต้นไม้ต้นหนึ่งนะ ดีละ ดีละ ก็เนี่ยกะ พอได้น้ำได้นี่ขึ้นมาก็สดจื้นเย็นมาหน่อย ก่อนมันก็ฮ้อนเนี่ยมั้ง หัวฮ้อนนะเนาะ ก่อนฮ้อนนี่มันตึง ปี๋นี้เปิ้นว่าจะฮ้อนหนักเหมือนกั๋นเน่อ ยังเข้าเมษาก็เริ่มฮ้อนแล้วเนี่ย โยมแม่ ทำเสาเนี่ยเนาะ เราจะเอา 8 โมง แม่เปิดเนาะ อยู่รอ อ๋อ เดี๋ยวเป๋นเอฟซีกั๋นเนาะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น 8 โมงเถิง 10 โมง 2 ชั่วโมง เจ้า แล้วแม่โผล่ก็รู้นั่น ว่า ว่าป้าเข้ามาหาปฏิบัติ อ๋อ ว่าโยม โยมก็ถึงทำอยู่ อ๋อ เดี๋ยวปะกั๋นตึงวัน เดี๋ยวบอกหื้อเนาะ ภาวนา ภาวนา เปิ้นได้หายรวย เปิ้นได้ออกอากาศก่อน สาธุ สาธุ ดีแล้วก็หื้อก๋ำลังใจ๋กั๋น หื้อก๋ำลังใจ๋เปิ้น เปิ้นก็ดีขึ้นมาจะนักละ ดีขึ้นมาจะนัก ก็หันโต้งๆ อยู่เหมือนกั๋นว่าใค่ออกรายก๋านอยู่ ก็อาจจะบ่เมินนะเนาะ เดี๋ยวปะเดี๋ยวจะบอกหื้อ เดี๋ยวปะเดี๋ยวบอกหื้อเน่อ โอ้ ดีละ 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 เดี๋ยวจะบอกหื้อเนาะ สาธุ สาธุ บุญฮักษา โอ้ เปิ้นเป๋นห่วงธรรมะ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ้างก้ำ ก็ติดต่อกั๋นอยู่ อู้เอ่ยกั๋นอยู่ แล้วก็ยังปะกั๋นอยู่ เพราะอยู่ตำบลเดียวกั๋น ก็เป๋นก๋ำลังใจ๋หื้อเปิ้นอยู่ ดูแลกั๋นอยู่เนาะ ก็คงบ่เมินนะ เปิ้นจะมาออกรายก๋านอยู่ หันเปิ้นโต้งอยู่ ก็ก่อยฟัง ก่อยฟังเปิ้น จะเป๋นวันใดอย่างใดเนี่ย ก็เดี๋ยวจะบอกแหมกำนึ่ง เนี่ยก็เป๋นก๋ำลังใจ๋กั๋นไป ศรัทธาญาติโยมตังหลาย ฟังธรรมะไปโตย เป๋นก๋ำลังใจ๋กั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋น อย่างตี้บอกนั่นแหละว่า ก๋านตี้เฮาเป๋นกัลยาณมิตรตี้ดีต่อกั๋น มันดีเพราะอะหยัง เถิงเฮาจะบ่เกยหันหน้าหันต๋า ได้ยินก้าเสียง เฮาก็คุ้นเกยกั๋น อันนี้เปิ้นฮ้องว่ามัน จาติตี้แล้วเนี่ย เฮาเกยได้สร้างบุญสร้างกุศลมาตวยกั๋น จาตินี้จึงได้มาปะมาปบกั๋น มาปะมาปบ ได้มาอู้มาเอ่ย มาตักมาตายกั๋น นี่คือเปิ้นฮ้องว่า ญาติธรรม เป๋นญาติธรรม เพราะว่าเฮาเกย เฮาเกยตี้จะทำบุญตวยกั๋นมา จาตินี้มันก็ได้มาปะกั๋นหั้นอยู่ นั่นแหละเปิ้นว่าเจ้ากรรมนายเวร เจ้ากรรมนายเวรมันมีตึงดีตึงฮ้ายดู เฮาเกยผูกพันกั๋น ตึงทั้งนี้ทั้งนั้น บ่มีความบังเอิญบนโลกใบนี้ บ่มีความบังเอิญในบนโลกใบนี้ แต่เฮาได้มาอู้มาเอ่ย มาปบมาปะกั๋น ก็ย้อนว่าเฮาเกยสร้างเวรสร้างกรรมมาตวยกั๋น กรรมดีกรรมฮ้ายก็อยู่แหมเรื่องนึ่ง นี่ก็มันมีตี้มาตี้ไป มีเหตุและก็ผล ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้เปิ้นกดไลก์ กดแชร์ กดติดต๋าม คอมเมนต์มาตางเฟซบุ๊กนะ ของอาตมาภาพ โอ้ย หลายๆ ท่าน เดี๋ยวจบรายก๋านอาตมาภาพก็จะได้ตอบคอมเมนต์ไป นี่เปิ้นคอมเมนต์มา เปิ้นบอกว่า ตี้มันฮ้อนนี่ฮ้อนเห็ดลม เห็ดลมจะออกแล้วกั๋น หลายตี้หลายตางก็แดดก่ำลังออกมาแผ่แหล่ละ แต่เวลามันฮ้อนก็ฮ้อนแต๊เน่อ ศรัทธาญาติโยม ต๋อนเจ๊าก็หนาวหนาว มันเอาแน่นอนบ่ได้ ก็เถิงบอกว่ามันต้องเรื่องสุขภาพต้องดูแลกั๋น วันนี้จบรายก๋านแล้ว อาตมาภาพก็จะไปจ้วยงานไปเนี่ย อันนี้ก็เป๋นงานเกี่ยวกับในต๋ำบล เปิ้นจะมาประเมินผู้สูงอายุดีเด่นนะ ก็อาตมาภาพก็ต้องไปจัด ไปเก๋ณฑ์สถานตี้หื้อเปิ้นเนี่ย ก็ยังหวั่นๆ อยู่เหมือนกั๋นนะ ว่า เออ จะมีฟ้ามีฝนก็กะเดี๋ยวก๋างเต็นท์ไปก็ปึ้งกั๋นก้า ก็ต้องรอดูกั๋น เปิ้นจะมาประเมินวันจันทร์ตี้จะเถิงนี่ แต่ว่าเฮาก็ต้องไปเกมงานละ ไปเกมงานก่อนว่า เออ ขาดเหลืออะหยัง ขาดตกบกพร่องอะหยัง อันนี้เจ้าคณะ เปิ้นฮ้องว่าคณะ ไอ้กรรมก๋านตี้มาประเมินนั้นเป๋นระดับจังหวัด เปิ้นจะมาประเมินผู้สูงอายุดีเด่น เฮาก็เลยไปคัดเอาตั๋วแทนไป เปื้อหื้อผู้สูงอายุเปิ้นได้ ท่านนี้เปิ้นก็ได้ฮับรางวัลมาหลายรางวัลเหมือนกั๋น เปิ้นเป๋นผู้สูงอายุดีเด่น หลายๆ ตี้เปิ้นหื้อคุณค่าและหื้อความหมาย หื้อความสำคัญกับผู้สูงอายุ เปิ้นถือว่าผู้สูงอายุของเฮาเป๋นผู้สูงอายุตี้มีคุณค่า เพราะฉะนั้นแล้วเฮาก็ต้องเป๋นผู้สูงตี้มีเหตุมีผล บ่ใจ้แก่แล้วแก่เลย รอฮับกาเงินเดือนอย่างเดียว เฮาก็ต้องทำตั๋วหื้อมีความหมาย ทำหื้อมีคุณค่า หื้อละอ่อนได้นับหน้าถือต๋า ในเมื่อเฮาทำได้ เฮาทำไป ทำหยังได้ทำไป เพราะหยัง อย่างน้อยเฮาก็เป๋นต้นบุญต้นแบบหื้อกับละอ่อนได้ ละอ่อนมันก็จะได้จ๋ำ ได้จื้อ เออ ปู่ย่าต๋ายายเกยเยียะอย่างอี้ เกยทำอย่างอี้มา โอ้ เปิ้นเป๋นต้นแบบ เปิ้นสร้าง เปิ้นฮิ เปิ้นหาเอาไว้หื้อป้อ หื้อแม่ หื้อรุ่นลูก รุ่นหลาน รุ่นเหลนต่อไป สืบต่อไป นี่ บ่ใจ้เป๋นคนเฒ่าคนแก่แล้วก็เมาโหราน้ำ เมาขึ้นบ้านใต้ล่องบ้านเหนือ เอะอะโวยวาย แก่ซอกกอก แก่แบบกะโหลกกะลา เฮาบ่ได้ว่าใผเนาะ เฮาหันมาบ่ได้ เฮาก็เลยเอามาอู้ กะเดี๋ยวเป๋นเรื่องเป๋นราว มาเอาไปเน็บแนมคนนั้นคนนี้ แต่มันคันปาก คนได้อู้ อ่ะ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ผ่อเวลาแล้ว เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้โทรมาอู้มาเอ่ย มาตักมาตายกั๋น วันนี้เฮาจะเปิดสายหน้าไมค์กั๋นแล้ว ฟังอยู่ตังใด อากาศเป๋นอย่างใด ฟังธรรมะวันนี้ ฟังกำสอนของครูบาเจ้าศรีวิชัย และมารแปดโต๋ เข้าใจ๋บ่เข้าใจ๋อย่างใด อ่ะ ก็มาอู้มาเอ่ยกั๋น โทรกั๋นเข้ามาได้เนาะ 082 611 2245 082 611 2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เฮาเปิดสายหน้าไมค์กั๋นละ หื้อศรัทธาญาติโยมได้มาตักตาย มาแสดงความกึ๊ดหันกั๋น เออ ว่าบ่าเดี่ยวเป๋นอย่างใด มีหยังมาอู้มาเล่ามาสู่กั๋นฟังได้ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้ฟังรายก๋านอยู่ ก็โทรกั๋นเข้ามา ก่ำลังเยียะก๋านไปตวย ทำงานไปตวย แล้วก็ฟังธรรมะไปตวยนี่ หลากหลาย มันก็เป๋นความสุขอย่างนึ่งของหมู่เฮาจาวพุทธตี้ได้ฟังธรรมะแล้ว ได้ข้อคิดต่างๆ ดีเหลือเฮาไปทำไปฟังอย่างอื่นตี้มันไร้สาระ เปิดวิทยุดังๆ เปิดหื้อหมู่บ้านใก้เฮือนฮิมได้ฟังพ่อง โอ้ สบายใจ๋ฟังธรรมะ มันโม่นสบายใจ๋ แล้วก็ทำหื้อเฮาฟังแล้วมีความสุข ยิ่งบั้นปลายจีวิตเนี่ย ฟังธรรมะอย่างเดียว ดีละ เพราะว่าเฮาได้บุญตวย ได้ข้อคิดหลายๆ อย่าง ก็โทรกั๋นเข้ามา ฟังอยู่ตังใด อากาศเป๋นอย่างใด คอมเมนต์อนุโมทนาบุญกั๋นตวยเน่อ คอมเมนต์มาตางเฟซบุ๊ก เพราะว่ารายก๋านเฮาเป๋นรายก๋านสด จัดสด ไลฟ์สด คอมเมนต์มาต๋ามช่องเฟซบุ๊ก กลุ่มไลน์ต่างๆ ก็ใผผ่อใผหันก็กดไลก์ กดแชร์ กดติดต๋ามกั๋น ระหว่างรอโทรศัพท์ อาตมาภาพก็จะอู้ไปเรื่อยๆ จ๋นกว่าจะหมดเวลา 2 ชั่วโมงเต็มๆ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบ่ากอก ฟังง่ายๆ เข้าใจ๋กั๋นง่ายๆ ก็สามารถโทรมาเป๋นกู้เป๋นกิ่งกั๋นได้ เนี่ย อู้เอ่ยไปต่างๆ นานา ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ข่าวคราวอะหยังต่างๆ บ่ว่าจะเป๋นสงคราม บ่ว่าจะเป๋นหยัง โอ้ย หลายอันหลายอย่าง ก็เนาะ ไปผ่อนักมันก็ปวดหัว ปวดหัวหยัง ศรัทธาญาติโยมตังหลาย มันหลายอันหลายอย่างสะปะ ผ่อข่าวตึงวันนี่ ก็เลยเอาไปมาเลยบ่อยากจะผ่อเหมือนกั๋น แต่เฮาบ่ผ่อก็บ่ได้ เฮาก็บ่ฮู้ว่าเหตุก๋ารณ์สถานก๋ารณ์อะหยังเป๋นอย่างใดพ่อง ก็เฮาไปติดต๋ามนัก ไปใส่ใจ๋นัก มันก็ทำหื้อเฮาปวดหัว เต้ากับว่าเอาเริง หลายๆ เริง เอาเข้ามาประดังอยู่ในหัวในสมอง เฮาก็ผ่อพ่องบ่ผ่อพ่อง ข่าวบางข่าวมันก็เกินไป ข่าวบางข่าวมันก็มีหน่อยก็เติมขึ้นไป บางข่าวก็ไร้สาระ เนี่ย เฮาต้องกึ๊ดวิเคราะห์แล้วก็แยกแยะ เพราะว่าข่าวแต่ละข่าว เฮาบ่ใจ้ว่าไปฟังและฟังอย่างเดียว แล้วก็เอามาเสริม เอามาเติม โดยตี้บ่ฮู้ข้อมูลแต๊ๆ มันก็เกิดเป๋นเรื่องเป๋นราว มันเปิ้นฮ้องว่าปากต่อปากไป เฮาฟังข่าว เฮาบริโภคข่าวอะหยังก็ต๋าม เฮาต้องกึ๊ดพินิจพิจารณาผ่อ ตึงเหตุตึงผล เพราะว่ากู้สิ่งกู้อย่างมันมีสองด้านเสมอ เหรียญน่ะมันมีสองด้าน มีผิดมีถูก เพราะฉะนั้นเนี่ย เฮาจะไปด่วนตัดสินใจ๋ จะไปด่วนตัดสินใจ๋ในก๋านตี้จะไปตัดสินอะหยังใผก็อย่างใดนะ เฮาต้องฟังมันมีตึงเหตุตึงผล กู้สิ่งกู้อย่างมันอยู่ตี้จิตใจ๋ของเฮา ศรัทธาญาติโยมตังหลาย ก็เฮามองอะหยังด้วยความอคติ เฮาก็จะหันแต่รอยตำหนิหรือว่าความผิดของเปิ้นตลอด ทำหื้อเกิดความชิงชัง แต่ถ้าเฮามองด้วยสติ เฮาก็จะพบแต่ความดีงาม ทำหื้อเฮาชื่นชมได้ เฮาบ่ต้องไปอคติกับใผ ก็เฮาอคติกับใผนี่นะ เฮาลองไปสังเกตว่า เยียะหยังมันตึงขวางหูขวางต๋าหมดอะ เพราะหยัง เพราะใจ๋เฮาบ่เปิดฮับในความดีของเปิ้น ต่อเปิ้นทำดีอะหยังก็ต๋ามเต๊อะ มันตึงบ่ถูกใจ๋เฮาเต๊อะ เพราะหยัง เพราะใจ๋เฮาปิดกั้น ใจ๋เฮามีอคติ คอยจ้องจะจับผิดเปิ้นอย่างเดียวนั่น ไอ้ตี้เปิ้นสร้างดีๆ นี่บ่หัน ต๋าบอด แต่เปิ้นผิดพลาดอะหยังขึ้นมาปุ๊บ โอ้ย ซ้ำเติมมัน เนี่ย หันเน่อ ว่าแล้ว มันเป๋นอย่างอี้ นี่มันเป๋นนิสัยคน คอยแต่จะจ้องจับผิด ความผิดพลาดของเปิ้น ทำหื้อตั๋วเก่ามีจิตใจ๋อคติชิงชัง เกิดความบ่ชอบบ่ปอใจ๋ เยียะถูกก็เป๋นผิด เยียะหยังก็ผิดหมดอะ ความดีนี่บ่มีเลย ตั๋วเก่าดีคนเดียว คนอื่นตึงบ่ดี นี่คือเปิ้นฮ้องว่าเป๋นคนตี้มีจิตใจ๋อคติ แต่ถ้าเฮามอง เฮาผ่อด้วยความคิดตี้มีสติ เฮาก็หันอย่างตี้มันสวยงาม เป๋นธรรมชาติไป เพราะอย่างจิตใจ๋เฮามันกึ๊ดดี เฮากึ๊ดดี อู้ดี ทำดี ผ่อหยังมันก็งาม มันก็เป๋นธรรมชาติไปหมด อย่างงานศิลปะ ก่อนคนบ่มีจิตใจ๋ตี้เป๋นศิลปะ ก็จะผ่อ โอ้ มันเยียะอะหยังนะ หกไปหมด วาดฮูปอะหยังผ่อ เพราะว่าเป๋นฮูป แต่ในตรงกันข้าม คนตี้เปิ้นมีโหศิลปะ เปิ้นจะผ่อด้วยความสวยงาม เปิ้นจะผ่อว่า โอ้ วาดฮูปอย่างอี้เป๋นฮูปศิลป์เน่อ ฮูปนั้นฮูปนี้ เปิ้นผ่อเปิ้นอ่านออก เหมือนกั๋น ศรัทธาญาติโยมตังหลาย จิตใจ๋เฮาอยู่ในโตของเฮา ก่อนเฮาทำโต มองโลกในแง่ดี มีสติอยู่กับเนื้อกับโต กู้สิ่งกู้อย่าง มันจะเป๋นโลกตี้สวยงาม แต่เฮาเป๋นคนอคติ ขี้หงุดหงิด หันหยังมันตึงบ่ถูกหูถูกต๋า ถูกใจ๋สักอย่าง แล้วเฮาลองมากึ๊ดผ่อว่า อันไหนนะตี้เฮาจะควรเลิกใจ๊ ระหว่างตี้เฮามีความสุข เฮาผ่อโลกสวยงาม กับตี้เฮาเป๋นคนขี้หงุดหงิด ขี้โมโห หันหยังก็เป๋นในตางตี้ลบหมด อันใดจะมีความสุขกว่ากั๋น เฮาลองมาเปลี่ยนจิตเปลี่ยนใจ๋ผ่อว่า เออ ตี้ผ่านมามันผิดพลาดไป เฮาเกยทำอย่างอี้ เกยเป๋นอย่างอี้ จีวิตเฮาเลยบ่มีความสุข บ่มีความสุข จะหาความสุขได้อย่างใดอะ ก็เพราะเฮามีความคิดอคติปิดกั้นโตเก่า เฮาก็เลยหาความสุขบ่ได้ ก็เหมือนตี้อาตมาภาพได้เกริ่นไป ได้อู้ไป ยกเป๋นตั๋วอย่าง เปิ้นต่างชาติ เปิ้นต่างด้าว แต่เฮาเป๋นคนไทย ใผจะมาเหยียบย่ำหยังบ่ได้ มันก็ถูกต้อง แต่ว่าเฮาต้องมีเหตุแล้วก็มีผล เฮาต้องฟังเหตุฟังผล บ่ใจ้หันเปิ้นเป๋นมีปมด้อยหน่อย ก็ไปไล่บุบ ไล่ตี๋ ไล่ทำหื้อเปิ้นได้รับบาดเจ็บต่างๆ นานา เจ็บเนื้อเจ็บโต เจ็บใจ๋ ก็เพราะอะหยัง เพราะเฮาปิดกั้นโตเก่า ปิดกั้นในก๋านตี้จะมองหาว่า เออ เปิ้นมา เปิ้นทำถูกก่อ เปิ้นมีเหตุผลหยัง เฮาต้องฟัง เฮาต้องผ่อ แต่นี่บ่ถามหยังสักอย่าง ไปเถิงก็ใส่โบ๊ะบะโบ๊ะบะ หันเปิ้นมีปมด้อยหน่อย อันนี้เฮาบ่ได้เอ่ยจื้อนะ เฮาก็มาเปรียบเทียบยกตั๋วอย่างหื้อผ่อ ทั้งนี้ทั้งนั้นก็คือจิตใจ๋เฮาปิดกั้นไง จิตใจ๋เฮาปิดกั้น เฮาบ่ยอมฟังเหตุฟังผล มันตึงบ่ดี คนนี้มันบ่ดี มันตึงบ่ดี เฮาก็จะไปกึ๊ดอย่างอั้น คนเฮากู้คนมีดีมีโชว์อยู่ในตั๋วเก่า เพราะว่าเปิ้นว่าเฮาเหมือนกั๋น มีตึงดีแล้วก็โชว์อยู่ในตั๋ว อยู่ตี้ว่าเฮาจะใจ๊ดีหรือโชว์ออกมาใจ๊ มันอยู่ตี้ตั๋วเฮาเอง จีวิตของเฮา ตั๋วของเฮา คนเฮาอยากมีความสุข เฮาก็หาสิ่งดีๆ มองโลกในแง่ดี เฮามองเปิ้นน่ะในตางตี้ดี เปิ้นจะฮ้ายบ่ฮ้ายก็เรื่องของเปิ้นละ กรรมของเปิ้น ตั๋วของเปิ้น เปิ้นจะทำตั๋วอย่างใดก็เรื่องของเปิ้น บ่ใจ้เรื่องของเฮา เรื่องของเฮาหื้อเฮาแป๋งจิตใจ๋หื้อดี ทำใจ๋หื้อดี ยิ้มแย้มแจ่มใส ยิ้มเข้าไว้นั่นแหละ เพราะหยัง ก๋านตี้ยิ้มอย่างน้อยเนี่ย มันเป๋นก๋ำลังใจ๋ตั๋วเก่า วันนี้เฮาอิด เฮาเหนื่อย เฮาท้อ แต่ก่อนเฮาหันเนี่ยอย่างปุ๊บ มองโลกในแง่ดี หันอันนั้นอันนี้ โอ้ย ยิ้ม ชื่นชม จิตใจ๋เฮามันจะค่อยต๋าม มันจะทำหื้อเฮาจิตใจ๋เนี่ยเย็นลงแล้วก็ดี เพราะหยัง เฮามองโลกในแง่ดี จิตใจ๋มันก็จุ่มกว่าบาน ก่อนเฮาขวางหูขวางต๋าไว้เนี่ย มันตึงวันค่ำละ ปะหยังก็ด่าก็ว่าก็นี่ไปหมด เปิ้นฮ้องผ่านไปละ แล้วตั๋วเก่าก็มาเป๋นตุ๊กข์ บ่เกยโต้ษตั๋วเก่า โต้ษแต่คนอื่น เกิดความชิงชังขึ้นมา อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย ยังมีเวลาวันนี้ ตั๊กแซ็ปเป๋นอย่างใดหนอ ยังมีเวลาเหลืออยู่เน่อ 082-611-2245 โทรมาอุมาเอย มาตั๊กมาตาย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด ใผตี้ก่ำลังเข้ามาฟังรายก๋านใหม่อยู่ ก็สามารถโทรมาอุมาเอยกั๋นได้ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบ่ากอก มาพบปะกั๋นเป๋นประจ๋ำทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ กับรายก๋านของเฮา ใผสะดวกช่องตางใดก็สามารถติดต๋ามล่ามตวยฟังกั๋นได้ มาแล้วแฟนพันธุ์แท้ เจริญปอน ฮัลโหล โอ้ วันนี้ฟังอยู่ตางใดหา อ้าว ฟังครบไอ้เก้า 104 อะค่ะ อ๋อ 104 ฮะ เมื่อกี้พอดี ตอนสักเกือบจะ 9 โมงครึ่งเนาะ พอดีมีแขกมาหน้าบ้าน อ๋อ ไปเสร็จแล้วเข้ามาเดี๋ยวเนี่ยเนาะ อ๋อ แล้วเรียบร้อยแล้ว เรียบร้อยแล้ว เสียแต้มแล้วเจ้า เอา วันนี้เสียแต้มมาประชิงมาให้ก่อนนะ เอาตามกติกา ดีละ ดีละ อากาศเป๋นไงพ่องวันเนี้ย โอ้ วันนี้รู้สึกว่ามีแดดขึ้นมาหน่อย เพราะว่านี่ฝนนิดนึง ฝนนิดนึงลมเนาะ ใจ้ มามีปี่มีคุยกั๋นแล้วนี่ ก็ไปได้ยินเสียงมันก็อยากไปตางใต้หน่อยๆ เนาะ ถ้าจะตางสารภี หางดง ใจ้ ฟ้าแมบฟ้าฮ้องมานี่ โอ้ย ปอด ไอ้เฮาก็ปอโก๋ ใจ้ ใจ้ นี่แหละอากาศมันเปลี่ยนแปลง เจ้า แต่ฟังเขาได้ฟังตื่นเต้นกันเนาะ เจ็บเต้น เต้นจริง เต้น เต้น เต้นชนะมารเนาะ ชนะมารกันเนาะ ชนะมารขนาด แล้วเดี๋ยวชนะมารก็จะผ่านมาด้วยดีเนาะ สาธุ สาธุ บุญฮักษา บุญฮักษามาแล้ว เอฟซีแม่ครู โอ้ แฟนรายก๋าน ฟังกั๋นมา โทรกั๋นเข้ามา ฟังอยู่ตังใด รายก๋านธรรมะกำยองของเฮา มาอู้มาเอย มาตักมาตาย เป๋นกูเป๋นกิงกั๋น เดี๋ยวจบรายก๋านอาตมาภาพก็จะได้ตอบคอมเมนต์ไป วันนี้คอมเมนต์กั๋นมานักหลาย เดี๋ยวจะตอบไปจบรายก๋าน หลังจากนั้นก็จะได้ไปจ้วยงานเปิ้น วันนี้คงจะบ่มีละก้า ฟ้าฝน บ่ใจ้ก๋างเต็นท์ละก้า จัดสถานตี้เรียบร้อย ลมปึ้งมา โอ้ย เป๋นตี้อินดู ไอ้ตี้บ้านโฮ่ง 2-3 วันก่อนเนาะ ตี้วัดดงฤๅษี เปิ้นก่ำลังเกมงานจัดงานกั๋น จะมีงาน อ้าว มีงานวันนี้แหละ ปรากฏว่าตะวานี่ฟ้าฝนเอาเต็นท์เอาปิวหมด โอ้ย เนี่ย เปิ้นถึงบอกว่า มารมันทดสอบนะ งานบุญงานก๋านบุญต่างๆ นี่ มันจะมีมารมาทดสอบกู้อย่าง บ่อย่างนึ่งก็อย่างนึ่งละ เหมือนกั๋นศรัทธาญาติโยมตังหลาย ทดสอบบารมีเฮา ทดสอบความอดทนของเฮา ทดสอบความสามัคคี หลังจากเต็นท์ปึ้งอะหยังเรียบร้อย เปิ้นก็จ้วยกั๋น จ้วยกั๋นแป๋ง จ้วยกั๋นทำ จ้วยกั๋นนี่ใหม่ บ่มีก๋านย่อท้อ บ่มีก๋านจะถอยจะยกเลิก สุดท้ายก็สำเร็จไปด้วยดี เนี่ย เฮาต้องเอาชนะมารหลายๆ อย่าง มันมาหลายๆ รูปแบบ เฮากึ๊ดว่ามันมาทดสอบ ทดสอบบารมีเฮา ว่าเฮาจะทำสำเร็จก่อ ต๋ามเน่อนาบุญของเฮา ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามา 0826112245 ก็มาอุมาเอย ฟังธรรมะแล้ว โอ้ วันนี้ได้คติธรรมของครูบาเจ้าศรีวิชัยของเฮา มารแปดโต เอามาเปรียบเทียบ เอามาก้อนใก้ เอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ได้ข้อคิดอะหยังพ่อง เฮาฟังแล้วเฮาก็สามารถไปปรับใจ๊ในจีวิตประจ๋ำวันกั๋น เสียงก็เริ่มแหบแห้งไป เดี๋ยวจะได้เอาน้ำอุ่น เอามะนาวฉันนิดหน่อย อากาศมันเปลี่ยนแปลงอย่างว่านั้นแหละ อากาศเปลี่ยนแปลงเฮาก็ต้องดูแล เพราะว่าปอดเฮามันจื้น เวลานอนเฮา คนเฒ่าคนแก่ละอ่อนนี่นะ เวลานอนนี่ พยายามเอาผ้าห่ม คนเฒ่าคนเก่าเปิ้นถึงบอกเนาะ เอาผ้าห่มมาห่มตรงหน้าอก ปิดหน้าอกไว้ก็ได้ เพราะว่าบ่หื้อปิดหน้าอกปิดสะดือนี่ บ่หื้อลมมันเข้า แต่สมัยบ่าเดี่ยวมันบ่อั้น หนาวแค่ไหนก็ต๋าม เปิดพัดลม ก็ปิดพัดลมมันนอนบ่หลับ เปิดพัดลมแต่ห่มผ้าอยู่ กะลุมผ้าแล้วเปิดพัดลมเป่าแล้วจะ มันเป๋นหยัง เป๋นโรคติดต่อไปอย่างนั้น มันก็เลยทำหื้ออากาศ หื้อปอดมันจื้น หื้อลมมันเข้าตรงสายสะดือตรง คนเฒ่าคนเก่าเปิ้นว่าอั้น มันก็แต๊นะ ศรัทธาญาติโยมตังหลาย ก่อนปอดจื้นขึ้นมาแล้ว มันจึงเป๋นจาม เป๋นไอ เป๋นหวัด เป๋นไข้มาละ เดี๋ยวมันโตยมาโลโล ก็โทรกั๋นเข้ามา 0826112245 วันนี้ฮู้สึกว่าจะเงียบๆ เอ๊ะ เยียะก๋านอยู่ก้า หรือว่าฟังเพลินไปเลยหลับไป อากาศก็เย็นๆ เย็นๆ ฮ้อนๆ อยู่ต๋อนนี้ อ่ะ บ่ว่ากั๋น ศรัทธาญาติโยมตังหลาย บ่ว่ากั๋น เอาตี้สะดวก ก็อย่างน้อยเฮาก็เป๋นกู้เป๋นกีม เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น หื้อศรัทธาญาติโยมนี่ได้มีก๋ำลังใจ๋ โดยเฉพาะคนเฒ่า คนแก่ตี้เปิ้นติดเตียง เฮาก็สามารถฟังธรรมะได้ เป๋นก๋ำลังใจ๋ สื่อเถิงกั๋น ส่งเถิงกั๋นได้ เมื่อ 2-3 วันก่อน อาตมาภาพก็ได้ไปแอ่วหาคนเฒ่า คนเฒ่า อุ๊ยหม่อน เปิ้นฮ้องอุ๊ยหม่อน ก็ไปเยี่ยมเยียนเปิ้น กึ๊ดเติงหาเปิ้น อุ๊ยหม่อนนี่อายุ 104 ปี๋ ศรัทธาญาติโยมตังหลาย อายุ 104 ปี๋ อาตมาภาพก็ไปเยี่ยมเยียนเปิ้น กึ๊ดเติงหา ก็เลยไปถามไถ่ เป๋นอย่างใดพ่องหยังพ่อง เปิ้นหันเปิ้นดีใจ๋ เปิ้นดีใจ๋ เปิ้นว่า โอ้ย กึ๊ดเติงหา เปิ้นก็นอนติดเตียงอยู่หั้น แต่ความจ๋ำเปิ้นดี 104 ปี๋ ศรัทธาญาติโยมตังหลาย อาตมาภาพก็เลยไปลองภูมิเปิ้น อุ๊ยหม่อน ยังท่องได้อยู่เนาะ ไอ้ปอนปารมี 10 ทัศเนี่ย ก็ โอ้ อุ๊ยหม่อนยังได้อยู่ เปิ้นก็ ปั้นปอนปารมี 10 ทัศ เก้าจั๊น อะหยังของเปิ้น โอ้ เป๋นดีม่วนดีงัน ศรัทธาญาติโยม อาตมาภาพไปก็เอาศรัทธาญาติโยมไปสองสามคนไป ศรัทธาญาติโยมก็ฮับปอน โอ้ เปิ้นยิ้มแย้มแจ่มใส สมองเปิ้นดี ก็เพราะหยังวะ ก็เลยถามว่า อุ๊ยหม่อน ต๋อนสาวๆ น่ะ อุ๊ยหม่อนไปดูแลสุขภาพอย่างใด ไปทำอย่างใด โอ้ เปิ้นว่าเปิ้นชอบเข้าวัดทำบุญ แล้วก็เปิ้นบ่ฮู้หนังสือนะ ศรัทธาญาติโยมตังหลาย แต่เปิ้นใจ๊ความจ๋ำ เปิ้นท่องได้หมด นำสูตร นำทำวัตรหยังได้หมด แล้วก็เปิ้นชอบกิ๋นกับผักกับไม้ เปิ้นดูแลสุขภาพของเปิ้น นั่นแหละ ก็ถึงบอกว่า เออ คนเฮานี่ ขนาดเปิ้น 104 ปี๋นี่ ถือว่าเป๋นบุญเป๋นกุศลเปิ้น เปิ้นจ๋ำ เปิ้นท่องจ๋ำหยังได้หมด เปิ้นฮ้องจื้อหยังได้หมด เออ อันนี้ตุ๊ปี้แดงเนาะ ตุ๊แดงเนาะ โอ้ เปิ้นจ๋ำได้ เฮาก็ปลื้มใจ๋ น้ำต๋าก็จะไหล เนี่ยสำคัญ ศรัทธาญาติโยมตังหลาย สุขภาพร่างก๋าย คนบ่าเก่านี่เปิ้นกิ๋นผักกิ๋นไม้กิ๋นน้ำพริก สมัยบ่าเดี่ยวมันเป๋นหมูกเป๋นมันเป๋น โอ้ สาต่างนานา มันก็เลยอายุมันก็เลยบ่ใค่ยืนกั๋น เพราะว่าก่อนกิ๋นเข้าไปเป๋นหมูกเป๋นมันเป๋นอะหยังต่างๆ นานา สารพิษต่างๆ เข้าไป มันก็เลยทำหื้ออายุสั้น ละอ่อนบ่าเดี่ยวก็เหมือนกั๋น เป๋นผักเป๋นไม้มันใค่กิ๋นอะ ไปนิยมกิ๋นไอ้ของดิบๆ ของดิบๆ สุกๆ ปู๊น หมูกระทะก็เอาปิ่นไปปิ่นมาเนี่ยใส่ปาก สมัยบ่าเก่าเปิ้น โอ้ เปิ้นได้จิ๊นมา ตี๋นสองตี๋นน้อยๆ เปิ้นเอามาซอยแก๋งใส่ผักกิ๋น แต่บ่าเดี่ยวมันน่ะ กิ๋นเป๋นตี๋นเป๋นตี๋นใส่ปากใส่ปาก อายุมันเลยลดน้อยถอยลงไป หาคนอายุยืนนี่ยาก แล้วมีแหมคนนึ่ง พอดีต้านเจ้าคุณจังหวัดวันนั้นไปเยี่ยมเปิ้น ไปกราบเปิ้น เปิ้นก็บอกว่า เออ ต้านแดงลองไปเยี่ยมเปิ้นเน่อ ตี้อำเภอลี้มีแหมคนนึ่ง เป๋นคนเฒ่าเผ่ากะเหรี่ยง 124 ปี๋ เฮาก็ โอ้ มีกา ต้านเจ้าคุณเปิ้นก็บอกว่า มีโอกาสก็ไปเยี่ยมเปิ้นเน่อ เฮาก็ยังจะ ถ้าบุญเฮามีอยู่ เฮาก็คงได้ปะเปิ้น เป๋นคนเฒ่า อยู่อำเภอลี้ เดี๋ยวจะต้องไปถามว่าอยู่ตังใด ก็ใผฮู้ข่าวก็แจ้งมาก็แล้วกั๋นเนาะ เพราะว่าชอบไปอู้กับคนเฒ่าคนแก่ ชอบไปอู้กับ นี่เพราะว่าเฮาได้ความฮู้ ได้ประสบการณ์หลายๆ อย่าง เปิ้นได้เล่าหื้อเฮาฟัง เปิ้นก็ดีอกดีใจ๋ เปิ้นสบายใจ๋ เปิ้นอัดอั้นมาเมิน เปิ้นบ่ฮู้จะไประบายไปอู้กับใผ เก็บไว้เมิน เปื้อเฮาไปปุ๊บ เปิ้นเล่าบ่าเก่าหยังหื้อฟังหมด ศรัทธาญาติโยม เออ มันโม่นอู้กับคนเฒ่า อู้ไปอู้มาก็จุเปิ้นยิ้ม เวลาเปิ้นยิ้มเปิ้นใค่โหเนี่ย โอ้ย หลับหูหลับต๋า น้ำต๋าปอไหล เปิ้นหลับหูน้ำต๋าไหล หลับหูหลับต๋านั้น น้ำต๋านี่ไหลออกมาก็ยิ้มออกมา มีกะเหงือกใค่โหมา โอ้ โอ้ โม่น ชอบไปผ่อเปิ้น อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย 0826112245 ถ้าใผฮู้ข่าวตี้ไหนมีอายุยืนนักๆ นั่นนะ โทรมาบอก เฮาจะไปเยี่ยมไปเยียน ไปหื้อก๋ำลังใจ๋เปิ้น ไปอาศัยบุญบารมีเปิ้น เพราะเปิ้นอายุยืน ใผมีเกินกว่า 124 ของอันอุ้ยหม่อนติลี่นี่ก็โทรมาบอกได้เนาะ จะไปเยี่ยมไปเยียน ไปหื้อก๋ำลังใจ๋เปิ้น เพราะอย่างน้อยเฮาก็จะได้บุญกับเปิ้นเนาะ บ่ต้องเอานักเอาหลาย เอามอก 100 นี่ก็ปอละ อยู่เมินไปก็ลำบาก ลำบาก อันนี้ตั๋วเฮาเนาะ ก่อนเฮาอยู่เมินไปมันลำบาก อ่ะ อู้โหนโหโม่นกั๋นไป ศรัทธาญาติโยมตังหลาย ไปเริ่มฝากติดต๋ามกั๋นไปกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปีแดงวัดบางกอก ฟังแล้วก็ผ่อได้หลายๆ ช่องทางตวยกั๋น บ่ว่าจะเป๋นตังสถานีวิทยุวัดฝายหิน คลื่น 104 หรือว่าเครือข่ายต่างๆ หรือว่าจะเป๋นตังช่องยูทูบ เฟซบุ๊ก กลุ่มไลน์ต่างๆ สามารถโทรเข้ามาอู้มาเอ่ยได้ สามารถเข้าไปผ่อได้ กดไลก์ กดแชร์ กดติดต๋ามกั๋น อย่างน้อยก็เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ส่วนตางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์นี่ก็สามารถผ่อย้อนหลังกั๋นได้ วันนี้ โอ้ เมากะเยียะก๋าน เมากะทำงาน บ่ได้ฟังสักกำ ติดธุระอันนั้นอันนี้ ไปผ่อย้อนหลังได้ เข้าไปในเฟซบุ๊กของพระอาจารย์ประพันธ์ หรือว่าตุ๊ปีแดง ท่านแดงวัดบางกอกนี่ก็เข้าไปผ่อย้อนหลังได้ หรือว่าช่องยูทูบของตางสถานีวิทยุวัดฝายหิน ก็สามารถเข้าไปผ่อได้ กลุ่มไลน์ต่างๆ นี่ สะดวกสบาย สะดวกสบายก็สามารถเข้าไปกดไลก์ กดแชร์ กดติดต๋าม แล้วก็เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ทุกๆ วันเสาร์เนาะ ติดต๋ามรายก๋านกั๋นไปทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ก็ดำเนินรายก๋าน 2 จั่วโมงเต๋มๆ ตี้เฮาได้มาอู้มาเอ่ยเป๋นกู้เป๋นกีมกั๋น ก็ขออนุโมทนาบุญ แล้วก็ขอบคุณกับศรัทธาญาติโยม ตี้เปิ้นคอมเมนต์มาตางเฟซบุ๊ก หลายๆ ท่าน ก็เดี๋ยวจบรายก๋านก็จะได้ตอบคอมเมนต์ไป เนี่ย มีหยังเฮาก็มาอู้มาเอ่ย มาตักมาตายกั๋น ก่อนบ่ติดก๋านติดงาน บ่มีงานตี้ไหน เฮาก็จะได้มาอู้มาเอ่ยกั๋น ก่อนมีก๋านมีงาน เฮาก็ต้องไปทำหน้าตี้ของใผของมันไป ศรัทธาญาติโยมก็มีหน้าตี้ก๋านงานของศรัทธาญาติโยม อาตมาภาพ ตุ๊เจ้าพระเณรก็มีหน้าตี้ก๋านงานของตุ๊เจ้าพระเณร ตุ๊กคนละอย่าง ตุ๊เจ้าก็ตุ๊กอย่างตุ๊เจ้า ศรัทธาญาติโยมก็ตุ๊กอย่างศรัทธาญาติโยม ต่างคนต่างก็ดิ้นรน ต่างคนต่างมีหน้าตี้ก๋านงานของแต่ละบุคคลไป เพราะฉะนั้นเฮาก็ต้องฮับผิดชอบในหน้าตี้ของเฮา เฮาก็ต้องมีหน้าตี้ในก๋านดิ้นรน ในก๋านฮับผิดชอบ ใผมีหน้าตี้หยังก็เยียะไปทำไป ต๋ามหน้าตี้ของใผของมันไป ก็นี่แหละคือเถิงบอกว่ามนุษย์คนเฮาเกิดมาเนี่ย จะมาอยู่ว่างเปล่าอย่างเดียว เกิดมาเปื้ออะหยัง เฮาถามตั๋วเก่าก่อน เฮาเกิดมาตึงวันเกิด เกิดมาเปื้ออะหยัง และอยู่เปื้ออะหยัง นี่เฮาต้องหาคำตอบหื้อได้ เฮาต้องหาคำตอบหื้อกับตั๋วเก่าว่า เกิดมาเพื่ออะไร เกิดมาแล้วอยู่เพื่ออะไร นี่ เฮาต้องหาคำตอบหื้อตั๋วเก่า แล้วเฮาจะค้นคว้า และจะฮู้ความจริงว่า มนุษย์เนี่ย มนุษย์คนเฮาเนี่ย ตี้เกิดมาบนโลกเนี่ย เฮาจะทำตั๋วอย่างใดหื้อมันมีความหมาย ทำตั๋วอย่างใด เวลาเฮาล้มหายต๋ายจากไปแล้ว เถิงบ่มีร่างก๋าย บ่มีสังขารอยู่แล้ว แต่จื้อเสียงเฮายังมีอยู่ ยังมีคนอู้เถิงอยู่ มีคนเคารพนับถือเฮาอยู่ เฮาต้องทำตั๋วอย่างใด เฮาก็เกิดมาเสียสูญเปล่า บ่ใจ้เกิดมาเปื้อมาหายใจ๋ขว้างไปวันๆ โดยบ่เกิดประโยชน์ โดยบ่กึ๊ดบ่สร้างบ่ทำอะหยังเลย บ่ทำประโยชน์หยังหื้อกับตั๋วเก่า บ่ทำประโยชน์หยังหื้อกับครอบครัว บ่ทำประโยชน์หยังหื้อกับสังคม ทำอย่างใดเฮาทำไป เพราะเฮาเกิดมาอยู่บนโลกใบนี้ โดยส่วนรวม เฮาจะไปหันแก่ตั๋ว จะไปอคติกับคน บ่มีใผถูกใจ๋เฮาได้กู้คน มีคนฮักพ่องจังพ่องเป๋นธรรมดา โลกใบนี้บ่มีใผฮักเฮาหมดกู้คน บ่มีใผจังเฮาหมดกู้คน บ่ว่าใผก็ต๋าม หื้อเฮาปรับทัศนคติ ปรับตั๋ว ปรับใจ๋ อยู่ส่วนรวมมันแน่นอน มันมีหลายๆ อย่างตี้เป๋นบทพิสูจน์ แล้วก็ทดสอบเฮา ว่าเฮาจะสามารถดำเนินชีวิตไปได้อย่างใด กู้สิ่งกู้อย่างเป๋นบททดสอบ และเป๋นประสบก๋ารณ์ สอนหื้อเฮาได้ฮู้ เฮียนฮู้ประสบก๋ารณ์ต่างๆ บ่เกยเกิด มันเกิดขึ้นมาแล้ว เฮาจะแก้อย่างใด เฮาทำอย่างใด นั่นคือประสบก๋ารณ์ หื้อเฮาเฮียนฮู้ ใจ๊จีวิตหื้อมีความหมาย บ่ว่าเฮาจะอายุปูนใดก็ต๋าม ถ้าเฮาฮู้ความหมายของจีวิตแล้ว เฮาจะมีความสุข ต๋ายไปก็บ่เสียเปล่า เพราะเฮาเกิดมาบนโลกใบนี้ ใจ๊จีวิตแบบคุ้มค่า ก็ฝากเป๋นข้อกึ๊ดกับศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย ผ่อนาฬิกาแล้วเหลือ 5 นาที เฮาก็จะได้ปั๋นปอนหื้อกับศรัทธาญาติโยม เอาไว้พบปะกั๋นใหม่ในวันเสาร์หน้า ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง จะได้มาเป๋นกู้เป๋นเกณฑ์ จะเอาปกิณกะอะหยังมาอู้มาเอ่ยกับศรัทธาญาติโยมแหม ก็มารอฟังกั๋น สำหรับวันนี้ก็จะปั๋นปอนหื้อศรัทธาญาติโยมตั้งอกตั้งใจ๋เนาะ ตั้งอกตั้งใจ๋ฮับปอนกั๋น ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโชคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน บ้านมะกอกเป๋นชื่อบอกแห่งนามตำบล ภูมิใจ๋ในเกียรติเหลือล้น เป๋นชุมชนชาวยองล้านนา ประวัติบ้านเมืองรุ่งเรืองสืบมา บรรพชนปู่ย่าสร้างมาด้วยสามัคคี ต๋ำนานบอกบ้านมะกอกสร้างแต่โบราณ พญามาศท้าวแสนคำประสาน สร้างหมู่บ้านด้วยความยินดี ผู้สิงห์เฒ่าต๋าวร่วมมิตรไมตรี สร้างมะกอกแดนนี้ จึงได้มีมาเถิงทุกวัน กราบองค์พระธาตุเจดีย์ พระเพชรมณีปกป้องเกสีให้เราสุขสันต์ พุทธศาสตร์มั่นคงรุ่งเรืองอานันต์ พระครูสัทธาพิมลนั้น สร้างสรรค์ชี้นำทางดี บ้านมะกอกสัญญาบอกเมืองในลำพูน ภูมิใจ๋ในต้นตระกูล จะเทิดทูนไว้ชั่วชีวิต สืบสานเป๋นต๋ำนานลูกหลานยินดี รักผืนแผ่นดินนี้ เพื่อศักดิ์ศรีของคนมะกอก กราบองค์พระธาตุเจดีย์ พระเพชรมณีปกป้องเกสีให้เราสุขสันต์ พุทธศาสตร์มั่นคงรุ่งเรืองอานันต์ พระครูสัทธาพิมลนั้น สร้างสรรค์ชี้นำธรรมดี บ้านมะกอกสัญญาบอกหนึ่งในลำพูน ภูมิใจ๋ในต้นตระกูล จะเทิดทูนไว้ชั่วชีวิต สืบสานเป๋นต๋ำนานลูกหลานยินดี รักผืนแผ่นดินนี้ เพื่อศักดิ์ศรีของคนมะกอก ณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ เดือนหก ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณศีล คุณตาน ตี้ได้กระตำบำเพ็งมา คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษาป้อแม่ปี้น้อง ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ศรัทธาสันนิบาตตานเข้า ลูกเต้าหลานเหลนทุกคน หื้อได้มีความสุขก๋าย สุขใจ๋ ฮิมาก้าขึ้น มีโจคมีลาภเหมือนกั๋นกู้คนกู้คนตลอดกาลนาน ขอเจิญจวนญาติโยมป้อแม่ปี้น้องตังหลาย ได้สดับฮับฟังพระธรรมเตสนา เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าประกาศธรรม เป๋นเสียงตี้เป๋นสิริมงคลกับป้อแม่ปี้น้องตังหลาย ก้องก๋องดังแสดงว่าคนเฮานั้นมีข้าวในหลอง มีทองไว้ใจ๊ จะได้ทำบุญทำตานกับพระพุทธศาสนา ก้องก๋องดังสนั่นปั่นปื๊น เสียงมองต่ำเข้า แสดงว่าข้าวมีในหลอง บ่อึบบ่อยากบ่กั้น เสียงดังสนั่นปั่นปื๊น เสียงตุ๊เจ้าประกาศธรรม แสดงว่าบ้านเมืองอยู่ร่มเย็นเป๋นสุข ตุ๊เจ้ายังปฏิบัติอยู่ในศีล กิ๋นอยู่ในธรรมอยู่ ศรัทธานาบุญตังหลาย ก็ยังมีความสุขปานหวานใจ๋อยู่ ผีบ่ว่าฮ้าบ่ลง ถูกล่งกั๋นดีอยู่ มีโอกาสได้ฟังเทศน์ฟังธรรม เข้าวัดเข้าวา จ๋ำศีลภาวนาอยู่ ยินดีกับปี้น้องตังหลายเน่อ ก่อนตี้จะดำเนินรายก๋าน ขอจวนปี้จวนน้องตังหลาย ได้ไหว้พระ ไหว้พระธรรม ไหว้พระสงฆ์ หื้อเป๋นสิริมงคลเน่อ ว่าตวยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันตะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย